ผมบิ๊กโจนะฮะ วันนี้ผมจะพาเพื่อนไปเยี่ยมบ้านเกษตรมิตรนะฮะ ที่ชัยภูมินะครับ ครับ ไปกับผมบิ๊กโจน ไร้สาระแน่นอนครับ นะ สายข้าวกับโบมนะครับ อันไหนเรียกโบม อันนี้โบมครับ อันนี้ครับ ไม้คนด้ามครับ ไม้คนด้าม ไม้คนด้ามครับ อันนี้โบม อันนี้อะไรเนี่ย หวด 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 หวดหรือมวย แต่บางท้องที่เขาก็เรียกมวยนะครับ โคราชเนี่ย มวยไหน เขาทราบเขาก่อน วิธีการคือเฮ็ดหยัง เอาไม้เขี่ยเฮ็ดหยัง วิธีการคือให้มันอายมันออก เพราะว่าข้าวมันสิบ่แฉะ มันก็สิน่ากิน เก็บได้โดนเนาะ เก็บได้โดน ปั้นเป็นก้อนดี คันถ้ามันบ่คายอายมันก็สิเฮ็ดให้แฉะนะ เมี่ยง มันเมี่ยง เมี่ยงครับ เมี่ยงก็ดี ยางเมี่ยงก็บ่ดี อธิบายได้หลาย เฮ็ดโดนปานใดนี่ กะ เฮ็ดอายมันจาง เฮ็ดจนอายจาง มือบางนี่บ่ฮ้อนครับ อ้าว กะสิเซาฮ้อนแล้วมั้ง เห็นจับอยู่นะ อันนี้เป็นการสิ้นสุดแล้ว คันถ้าย่านนั่นก็เปิดไปอย่างน้อย แต่ว่าห้ามลืมนะ ปิดไว้ ปิดไว้ เห็นไหม เอาสิกินกับอ่อมหอยมื้อแลงอะ นี่มีแนวกินนะก็เมนู อ่อมหอย อ่อมหอย แล้วก็ย่างหมู ย่างหมู ยัง แกงหน่อไม้ แกงเปอะ แกงเปอะหน่อไม้ ใส่ผักขา ใส่ผักขาพร้อม ประมาณนี้แหละ คุณเด้อผู้สับหน่อไม้ โอเคครับ ทางงัด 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 กูไปหาแนวทางงัดมา บรรยากาศเย็นๆ นะครับ ที่บ้านสวนของเกษตรมิตร นี่ดูบรรยากาศก่อน เก็บวัตถุดิบมาให้ ก็คือมื้อนี้ต้องบอกวิธีแกงหน่อไม้ สาธิตวิธีแกงหน่อไม้เนาะ ไม่เก็บเดี๋ยวนะ เก็บทำไม มีแล้ว มีแล้วบ่ต้องเก็บ เอามาพี่ เอามาโชว์วิธีการยองเนี่ย รู้จักยองไหม สิได้เมียพอดีนะ ขันยองดีอะ วิธีการเก็บกระติกน้ำแข็งนะครับ ฝากระติกน้ำแข็ง ผมเพิ่งรู้มาเนี่ย อายุ 18 ปีแล้วเพิ่งรู้เนี่ย เนี่ย อุ้ย 18 3 เนี่ย ก็ใส่อย่างเงี้ย เนี่ย อย่างเงี้ย สูตร มันเป็นสูตรครับ สูตรไหม สูตรไหม คุณเนี่ย แล้วเขาจะไปเซาอะไรครับ มาถามมาถามอะไรครับ เขาได้ไปหยุดตอนไหนเนี่ย หยุดจนว่าแล้วแต่สิพอใจครับ อ๋อ ตอนไหนมันเหลือตั้งแต่กาก เดี๋ยวมันเหลือแต่กลางมันแหละครับ คันบ่พอใจเบิดฮอดซอดแจ้งก็ได้ ตัวพอใจซอดแจ้งก็ได้ ยานางเสร็จแล้วก็ต้อง โอเค ได้น้ำยานางนะครับ ครับ รอเวลาแกง ถามหมอ ถามหมอหน่อย หนุ่มโสดจังซี่ล่ะ บ่ค่อยมีหมอนำเขา ครับ เพิ่นบ่อึดอยู่อึดกิน มาเด้อ ผู้ใดอยากบริจาคหม้อครับพี่น้อง หม้อแหกแตกกระโปง หม้อฮ้าง หม้อหยังเอาเบิด ได้พี่ละครับ กลาง อันนี้คือการแหงครับ ท่านเกษตร โอ้ย สับ เป็นไง สบายดี สับดากหอย สับดากหอยว่าจะเอาไปออมครับ โควิดเป็นไงบ้าง ไปออม เขาต้องสับ นั่น เอ้า ไม่ดี คือบ่วางนะพี่ นี่ไง เออ วางหม่องนี่กันแม่เนาะ วัคซีนของไผล่ะ ซิโนแวค บ่ เอาเป็นซิโนแวคบ่ สับหอย ทานใน บ่ เอาจะเรียกวันนี้ยกไทยบ่ สับหอย สับหอย ฉีดซิโนแวคกับวัคซีนจีนน่ะ สับก้นหอย สับก้นหอย เป็นหยังต้องสับนี่ เออ อันนี้บ่นี่ ถ้าบ่สับมันกระดูดบ่ได้ครับ เวลา มันได้จูบหอยบ่ได้เห็นบ่ การอยาก ถ้าใครอยากจูบหอยต้องสับก้นหอยก่อนนะ ต้องสับก่อนนะ เออ ไม่สับไม่ได้จูบหอยนะ ซุ่มในกำลังเห็นแล้ว อะไรประมาณเนี่ย สับหอย สับหอย แต่ว่าเวลาตอนที่เอาไปออมแล้วน่ะ เขาต้องดูดทั้งปากก่อน เออ ดูดดากก่อน ดูดดากหรือปากก่อน ดูดดากให้มันเกิดสุญญากาศ แล้วเขาก็มาดูดทั้งปาก อันนี้ต้องหอยเอามาต้องแช่น้ำไว้จักมื้อ นี่อยู่ เออ ไว้ประมาณ มองมัน 4-5 ชั่วโมงครับ ใส่ 4-5 ชั่วโมงให้มันคายเหงื่อวะ คายเหงื่อ เขาเอาเกลือเอาหยังใส่ไปนำเนี่ย เออ เกลือหยังใส่ให้มัน มันคายเร็ว คายซุมขี้ดินนี่หยังที่มันก่ออยู่กับอันนี้มันนะ ให้มันออกมา ถ้าใส่มันสิแหย่ มันสิหยาบ ธรรมดา แล้วเขาสิกิน อ่ะ ได้น้ำใบยานางครับพี่น้อง น้ำใบยานางมา หน่อยๆ เข้มๆ ครับมื้อนี้ ได้อยู่ ได้อยู่ หน่อยๆ ไปตำข้าวเบื่อ อย่าเข้มหลายเด้อ เข้มใส่เกลือหลาย ตามไหมนะ โอเค อ่ะ ครับ รอน้ำเดือดครับ เพราะน้ำใหม่ลง อย่าลืมบอก นี่เขียวๆ สิคือน้ำยานาง เดี๋ยวคือน้ำยานางครับ เอาไว้ในรถ ยานางกับพริกแกงครับ พริกแกงครับพี่น้อง พริกแกง ยานาง พริกแกง พริกแกง ครับ เออ โอ้ย มันบ่มี แล้วไป สาม ไปตำข้าวเบื่อ เอาข้าวเบื่อ ไปตำข้าวเบื่อ ต้องมีขั้นตอนการตำ แบ่งไว้สองส่วนเด้อ ไปออมหอยส่วนหนึ่ง โอเค ตำเทื่อเดียวแบ่งไว้ เขากองไว้แล้ว เฮ้ย ตำไว้แล้วบ่ ยัง กองไว้ซื่อ กองไว้ ฮะ กองไว้คือหยังวะ กองไว้คือวางไว้ กรอง ไว้หมายถึงว่ากองให้มันสะเด็ดน้ำ มันสะเด็ดโดนแล้ว อันนี้คือข้าวเบื่อครับ ข้าวเบื่อ ข้าว เป็นข้าวเหนียวแช่นะ ให้มันเป็นแป้ง เอาเพื่อให้น้ำแกงมันจะข้นนะครับ เข้มข้น ต้องตำข้าวเบื่อนิดนึง บ้านเฮาเอิ้นว่าข้าวเบื่อครับ ภาษาอีสานบ้านเฮา เข้มข้น ครับ ข้าวเหนียวแช่น้ำครับ ให้มันอ่อนแล้วมาตำ ฟังแต่เสียงสากตำครกกะพอแฮงแล้วพี่น้องเอ้ย ใครข้อมือดีแสดงว่ายังไม่มีเมียครับ ใช้ข้อมือบ่อย นี่เบิ่งสเต็ปมือครับพี่น้องครับ แซ่บบ่แซ่บบ่อยู่จังหวะนี้แหละเด้อพี่น้อง ครับ อันนี้เน้นๆ ครับ อ๋อ นี่เน้น มีจังหวะเน้นบ่ จังหวะเน้น นี่ครับ จังหวะเน้นๆ เลย หมุนแหน่จักหน่อยครับพี่น้อง หมุนพร้อม มาแล้ว ออกมาแล้ว นี่คือหน้าตาของข้าวเบื่อ ข้าวเบื่อ นี่ เดี๋ยวใส่ ใส่ถ้วยไปเนาะ ใส่ถ้วยเก้าห้อยแล้ว โอ้ ต้องตำละเอียดอยู่คือกันเด้นี่ ต้องละเอียดครับ เป็นแป้งมัน มันเป็นแป้ง อ๋อ น้ำ แสดงว่าน้ำซุปมันต้องเจ้มจ้นแน่นอน ต้องเจ้มจ้นมากครับ โอ้ย ฮอนไปทั้งพุ้นอ่ะ พิสูจน์เด้ ได้เด้ บ่แซ่บเด้ น้ำกระดานวะ พอดี ตำข้าวเบียร์มา ใส่ข้าวเบียร์ลงไปก่อนเลย ใส่ข้าวเบียร์เด้อ มันสิได้บ่ข้น มา ใส่ครับพี่ ในระหว่างนี้ครับ คนครับ ละลายเข้าครับ คนหรือมนุษย์ อันคนนี่วนซ้ายหรือวนขวาครับ วนทางใดก็ได้ วนทางใดก็ได้เนาะ ขวาสามซ้ายสองครับ นั่น ข้าวเบื่อบ่ติดหม้อแล้วครับ อ้าว ข้าวเบื่อเปื่อยแล้วครับ อ่ะ มา ต่อไป พระเอกในงานนี่ครับ เดี๋ยวออมหอยเฮาปรุงเอง เออ หน่อไม้มาแล้ว พระเอกของเฮาในงานนี่ครับ หน่อไม้ พี่น้อง หน่อไม้ อ่ะ พระเอกแสดงว่าหน่อไม้ตัวผู้เด้นี่ เอาไปไว้ทั้งหมดเลย เด็ดไปทานอ่ะ อันนี้ก็อัน ชูรสบอกเราเด้อ แม่นี่ เครื่อง เครื่องเคียงว่ะ เครื่องใส่แกง เออ ให้มันคิ้วนะ โอ้ จะมีผักขา บักแข้ง บักแข้ง บักแข้งนี่ภาษาไทยเขาเรียกอะไรครับ ภาษาภาคกลาง มะเขือพวง มะแข้ง มะแข้ง อันนั้นเป็นภาษาปากีสครับ ส่งต่อให้เชฟใหญ่ ติ้ว นะครับ ผักติ้ว ผักติ้ว เอาไว้พุ้นละ เอาไว้ใกล้ ผักติ้วใส่ได้อยู่บ่ ได้ ได้ จักแล้ว มิด ติ้วบ่น่าจะใส่ ผักติ้วบ่น่าจะใส่ เดี๋ยวมันผิดสูตรเด้ เกี่ยวกัน เป็นผักครับ กินเป็นผักมื้อนี้ ผักติ้วเป็นผัก เป็นผักกับลาบกุ้ง เออ เอ้า ก้อยกุ้ง กุ้งข่อยบ่มันเน่าเลยติ เฮาอาจจะค้นพบสูตรใหม่ก็ได้เด้ ผักติ้ว ทีเด็ดสำหรับมื้อนี้ครับพี่น้องครับ นัวเป็นนัว ปลาร้าปลาสร้อย ปลาแดก ปลาแดก ปลาสร้อยพร้อม เป็นปลาชนิดหนึ่งเว้ย เป็นชื่อปลาชนิดหนึ่งกันเนาะ แม่น้ำชี น้ำชีพร้อม ปลาสร้อยแม่น้ำชี แสดงว่าบวชได้นี่ อ่ะ สีบ่แม่นชี สีบ่ เดือดฟดๆ บ๊อกๆ กันนะครับพี่น้อง ดูนะ สีเพราะว่าแข็งทะลุออกมา อ๋อ สีบ้านเฮา สีฮูนี่บ่ เจาะ เออ สีฮู สีฮู รู้ว่าทะลุ คั่วกัน มึง ครับพี่น้อง ตัวใหญ่อะ ตัวใหญ่ เนี่ย เออ เอื้อนี่หมายถึงจะกินดีเห็นปะ นัวเป็นนัว เอานั่นแหละ กินดี ครับ ปลาข้าวซอยนี่ โอ้ย ที่หนึ่งในการเฮ็ดปลาร้า ข้น นัวเลยแหละ อ่ะ ตักขึ้นมาครับเบิ่งโตครับ ปลาสร้อยเป็นโตเป็นโตอยู่พี่ ครับ ปลาสร้อย ปลาสร้อย ดู ปลาซิว ปลาสร้อยนี่บ่ เออ เป็นขาวที่นิดนึง โลลองสิกินปลาแดกเป็นกันครับ บ่กินบ่ค่อย สีกเป็นน่ะ สีกเป็นเนาะ อ่ะ ใส่สิเลยบ่ เอา อ๋อครับ มันจะมีมาต้มครับ มาละลาย ต้องเอาโปรตีน ผ่าน้ำร้อน อ๋อ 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 เออ เอสิเด้อ นะครับ ผ่าน้ำร้อนนี่มันละลายเนื้อ เนื้อมันก็จะเปื่อยลงครับพี่น้องนะ มันนี่นวดน้ำเนื้อมันนี่แหละ เอาย่านก้างติดคอเนาะ บ่ ก้างบ่ออก ก้างบ่ออกไง เขาเลยต้องเฮ็ดแบบนี้ไง เขามีกระชอนกรองอยู่ครับ เขากรองอยู่ การป้องกันก้าง ฟึดออกๆ ฟึดเอาพี่น้อง หอมครับ หอม หอมเป็นหอม คุณออกๆ โอ้ อยากเตยใส่ยักบาทเด้เนาะ กินปลาแดกแล้วครับ มีลำโพงมามาเว้ย อาจารย์นักดนตรีบ่มา อ่ะ เริ่มเปื่อยแล้วครับพี่บอล เนื้อปลาแดกเริ่มเปื่อยแล้วนะ อยู่ แดกอ่องต้องเลย หอมออกมาแล้ว ใส่ผักอีตู่ลาวลงไปบัดนี้จบ เดี๋ยว เอาอย่าเพิ่ง ขอเนื้อปลาแดกนิดหน่อยนะครับ เสียดายปลาแดกครับ อีตู่ลาวตอน คันเสียดายมันสิเข้มเด้ คิดถ่ายปะ ล้างน้ำล้างน้ำ มีเสียงบอกว่าถ้าเสียดายมันสิเข้มเด้อว่าซั่นเด้อ แม่นเหรอ ใส่บ่เข้ม บ่มีหยัง ฮะ แบ่งไว้เฮาครึ่งนึง เฮาสิใส่อ่อมหอย โอ้ ก็ต้องไปล้างกันตั๊ว ล้างไว้พร้อมกัน ค่อยแบ่ง เข้มบ่เนาะนี่เนาะ บ่เข้มหรอก ชิมเบิ่งตั๊ว เพิ่งเด้อ เป็นไง ซิมก่อนไหม เด็ดเลย กูก็เอาลูกโดดว่าไหนหมดเนี่ย ลูกโดดได้ผักขายยัง ฮะ เป็นจังได แซ่บครับ ผักขายเด้อ เป็นแบบ กระทง เดี๋ยวใส่ปลาแดกแล้ว เออ ผักขายเอา ค่อยโปะหนามันเทื่อเดียว มันกินออกนวลๆ จักหน่อยแม่นบ่ ใบมะกรูดเนี่ยห้อยหนา เพราะมันได้ อ่ะ พี่น้อง สีสัน ได้น้ำปลาแดกนัวๆ ใส่แล้ว ลูกโดดพอยัง ยังจักหน่อย ลูกโดดใส่ ลูกโดดใส่ตอนจบมันเลย เราก็ใส่หัวหน้านี่แหละ ไปดูแล้ว เนี่ยเขาเอิ้นว่าแซ่บฮ้องหลงพี่น้อง แม่นบ่ แซ่บฮ้องหลง เออ มีลูกโดดครับ ลูกโดด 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 ลูกโดดครับ บักแข้งครับ บักแข้ง เอาใส่อีกอย่าง ลูกโดด อ่ะ มาครับ มาครับ จะมาครับ ใส่ลงไป เออ แสบดากค่ำคืนเช้า มันจะเฮ็ดให้แบบสีสันน่าทานมาก มันจะให้แสบดาก อ่ะ ใส่ลงไปครับ ใส่ลงไปครับ แสบอย่างอื่นก็ยังแสบเลย ออกออกออก กดออกออกเลยครับ ผักขาใส่ยัง แล้ว ท็อปปิ้ง ท็อปปิ้ง โอ้ สุดยอด กลิ่นหอมอ่ะ ดมกลิ่นนะ หอมไปหาบ้านเหมือนครับ หอมไปหาบ้าน 10 บ้าน ดูน่ะ ได้กินผักขากับน้ำปลาแดก ผักอีตู่ลาวนี่ก็ โอ้ย เฮ็ดดีๆ แท้ให้หมากินบัดนี้ หมาบ่กิน หมา หมาบ่กิน กินแต่คน หมาบ่แดก คนแดก ผักอีตู่ไปแต่ แม่นบ่นี่ เออ แม่นตู่บ่ล่ะ อันนี้ครับ คุณตู่ครับ คุณตู่ ผักคุณตู่ลงไป ใส่ลงไป ก็ขาวนั่นภาคเหนือ อ่ะ เรียบร้อย ขอซิมอีกจักบาทนะครับ แล้วรสชาติล่ะจะเป็นยังไง หลงครับพี่น้อง ฮ้องหลง ฮ้องหลงครับ มีการเลือกเฟ้นพริกแกงนะครับ ต้องเอาพริกที่แบบสุกๆ นะฮะ อย่างเงี้ย สีแดงๆ เนี่ยคือพริกที่สุกแล้ว หวานด้วย รสชาติจะหวานนะครับ มักเผ็ดจักหน่อยก็ใส่ เดี๋ยวเฮาสิมีลูกโดดใส่ตามทีหลังอยู่ อันนี้ใส่ไปเพราะมันมีรสชาติซื่อๆ สดมันมืดๆ เนาะ สิตำก็ได้หรือบ่ตำก็ได้ครับ ซอยก็ได้ ไปนำกันโลด มีอะไรก็ใส่ผักใส่ไป กินได้ กิน อิหยังก็ใส่ไปครับ กินได้ก็กิน กินบ่ได้ก็เทถิ่มครับ กินแล้วก็เขี่ยทิ้งไป เสียงรถ อ่ะ เรียบร้อยครับ สาครับ ตำพริกแกง ตำพริกแกงครับ เอาแค่บุบๆ ผมกินมันออกก็พอครับ ไปครับ บ่ต้องแหลกกันเนาะ บ่ต้องแหลกครับ ถ้าแหลกมันเมื่อย ถ้าแหลกมันเมื่อยครับ ไป สูตรอ้อมหอยต้องผัดพริกแกงก่อนจักหน่อยเนาะ สูตรอ้อมหอยก็ไม่สูตรตี้หอยนะ อันนี้พอเขาขูดมาแล้วเขาต้องเอาน้ำมาล้างนะ ล้างครก น้ำล้างครก เออ เพื่อจะเอา ใส่อีกทีหนึ่ง ใส่ทีหลัง แม่น เพราะว่ามันจะมีเครื่องปรุงบาง นี่ ส่วน ผู้เชี่ยวชาญด้านล้างครก อ่ะ รอ นั่นได้ยังไง มันจะมีเครื่องปรุงบางอย่างที่มันติดอยู่ในนั่น ต้องเอาความนัวจากครกออกมาให้เบิด ครับ เอาซ้อนแล้วเลยผัดน้ำมันเนี่ย เอาซ้อนที่เข้าเครื่องปรุง อยู่นี่ดูดฮอดพุ้นละ มื้ออื่นเช้า จ้ำต่อมื้อเช้าก็ได้นี่ เป็นยังฮ้อนๆ จ้ำนี่ ข้าวเหนียวมีแล้วแหละ ว้าย สุดยอด เมนูเฮาบ่ต้องไปหาหยังมา หยังมาเลย หัวเสียบกระทะเลย มึงแต่กล้องเลย บ่ต้องหยังไปหา หัวแห่งร้านก็อันนี้รอให้ไฟฮ้อนจักหน่อยบ่ เดือดนิดนึงครับ หอย หอยมันฮ้อน เฮ้ย คันอยากให้มันฮ้อนก็ต้องเบิร์นมัน เบิร์นอย่างเงี้ย นี่คือกัน เป่าถ่าน กำลังเบิร์นหอยอยู่นะตอนนี้ สักหน่อยนึงให้มันฮ้อนแล้วก็ฉีกใบมะกรูดลงไป ถ้ามีลูกโดดก็เด็ดลงไป ฉีกใบมะกรูดใส่ไป คือที่หาต้องสกัดตอนเดี๋ยวมันต้องไหน เพราะว่าถ้าบ่ฉีดเนาะ มันก็ กูว่าคลิปนี้ ถ้าบ่ฉีดมันก็บ่ละเอียด มันบ่เกิดกลิ่นหอม เดือนผมไปลงหรอก พอท่วง มันต้องฉีก ออเดิมนะ ถามว่าทำไมถึงฉีก ถ้าบ่ฉีก มันก็บ่เกิดกลิ่นระเหยหอม เนี่ย น้ำมันหอมระเหย แม่น เนี่ย ออกแล้วว่านี่ เดือดแล้ววะ การเบิร์นหอยเฮาประสบความสำเร็จแล้ว รับรองว่าแซ่บอะ แซ่บเด้อสอง เทคนิคมันคืออยู่กับข้าวเบียร์เด้อ อ่อมหอยนี่ กับ นั่น พริกจูลาว คันบ่แซ่บ ผู้ใดตำข้าวเบียร์สิว่า แค่เห็นไอ้ลีลาตำข้าวเบียร์ เลือดออกเลย เห็นขอแล้ว เห็นขอล้ำมือแล้วนะ คำว่าอ่อมต้องหลาย พอได้สด พอเติมข้าวเบียร์มันสิแข็งได้ปะเนี่ย แก่นปานส้มห่อละบาท เอาละ เอาแล้วน้ำ แต่กินบาทเดียวล่ะ บาท ห่อละ 5 บาทนะ ทุกมื้อเพิ่นกินมา 5 บาท ผงชูรสใส่ยัง ยัง ยัง ว่าอะไรไปเกี่ยวของได้ เจ้าเป็นผู้ปรุงนะ มาถามผู้อื่น ผมใส่ 3 บาท พอ ปลาร้า น้ำปลาร้า ปลาร้ายังไม่ได้ใส่ ใส่แต่ปลาแดก ปลาเป็นยังไม่ขึ้นหลาวะ มันแช่เกลือโดน มันแช่เกลือโดนบ่ เออ เลยลาเลยเมื่อย เฮ็ดทำซ้ำสปา เนี่ย ซอสจะได้ครบเลย โอ้ เขายังบ่ได้ซอยผักชีลาวเลย ว่าใส่ล่ะ ใส่ ใส่เลย ใส่เลย กะปินั่นเด้อ เอ้า น้อยนึง สูตรใหม่กะปิพร้อม ไม่ใช่ คือ ถ้ามีกะปิมันจะนัว มันต้อง มันสูตรอะไร ฟิวชั่นมาเนี่ย มันร่วมกับภาคกลางนำมาเนี่ย สูตรเฮา สูตรเฮานัว เดี๋ยวไปล้างอันนี้ก่อน ล้างแล้วไหมลูก อะไรนะ ตัวเป็นคนไปล้างมาสิ ล้างมาที่ตู้เนี่ย มีตู้ อ๋อ มาแบ่งเนี่ยนะ อ๋อ อันนี้บ่แม่นไฟตู้ป่ะนี่ ผักชีลาว ว่าแต่ว่าแหย่ปากกับพ่อ อันนี้ เดี๋ยวผักอีเลิศ ผักอีเลิศ เออ ผักกุเล ชีลาว ผักอีเลิศ ผักต้นหอมนะครับ เสียดายมื้อนี้บ่มีผักปัง ก็เอาเท่าที่มีนะครับ ผักชีลาว ผักต้นหอม แล้วก็ผักอีตูลาว ผักอีเลิศ แอนลูกโดด และลูกโดดสดๆ นะครับ ข้าวเบียร์ ตอนนี้นะครับพี่น้อง นะครับ สูตรบ้านๆ ข้าวเบียร์แป๊บนึง อย่าลืมข้าวเบียร์ อย่าลืมข้าวเบียร์ ข้าวเบียร์ต้องพยายามคนหลายๆ เดี๋ยวมันติดก้น ที่จริงมันต้องละลายน้ำก่อนนะครับ ข้าวเบียร์ อ้าวเหรอ ครับ ละลายน้ำเปล่าก่อน ให้มัน มันฟู เวลาเฮามาเทลงเนี่ย ถ้าเฮาบ่ละลายน้ำ มันสิเป็นก้อนครับ มันจับเป็นก้อน แม่น โอ้ ต้องละลายน้ำให้มัน คนสอนนะครับ จะมีการสอนเกิดขึ้นนะครับ ครับ สดๆ จากบ้านสวนนะครับ งมมา สวนไหน มื้อเช้า สวนไหน สวนเกษตรมิตรนี่แหละ นี่ สวนไหนมันครบเนี่ย สวนเกษตรมิตรนะ ครับ พิกัดนะครับ พิกัดชัยภูมิ ชัยภูมิ ครับ หอมห่วยๆ เลยเว้ย สุดๆ แล้วในชีวิตข้อย เอาข้าวเหนียวมาโตนลง ลองจ้ำเบิ่งครับ จ้ำ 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 ปั้นเลย จ้ำ ข้าวเหนียวจ้ำเนอะ ปั้นเลยครับ มันต้องออกเค็มหน่อยนึง กินมันได้แล้ว เนี่ย มันก็ เพราะว่าเขากินกับข้าวเหนียว อ่อม อ่อมหอย อ่อมหอย โอ้ย ไอ้หยังที่มันเกี่ยวกับหอยมันก็แซ่บเบิดล่ะ เครื่อง เครื่อง หอยเน่า เอาอย่างหอยเน่า ไปขั่วกุ้งกันดิ ฮะ ขั่วกุ้งบ่ ขั่วด้วย ขั่วกุ้ง ขั่วด้วยสิก้อย ขั่วดีกว่า มันโดนแล้ว ขั่วมาก้อยก็ได้ บ่ยาก ก้อยแล้วก็หมกบ่ได้ติ ลาบกุ้ง จั่งใดก็ได้ เดี๋ยวเฮ็ดแบบ อันนี้แหละ สองอย่างที่ปรารถนาเลยนะ สุดยอด โอ้ ไฟใจดี เอา ไป ลูกๆ อยู่ไหน เอิ้นมาซื้อข้าวไปใส่เนาะ ใช่ล่ะ ผู้ใดป๋า อ่ะ น้องเล็ก ฮะ ฐานะที่บ่ได้ไปเฮ็ดกับเขาของเขา ชิม วิจารณ์ วิจารณ์ คอมเมนเตเตอร์ จำได้อยู่ว่ามัน เอาไหม เอาไหม เอาแบบ ให้มันได้ตอนนำ เอาตอนมา เออ เออ แล้วสิเอาลูกโดดป้อมก็ได้ บ่ว่ากัน เหนียวมาก ข้นมาก อันนี้นะครับ จะเป็นการตัดสินนะครับ รีวิว ระหว่าง เปอะ เปอะหน่อไม้ หน่อไม้นะครับ สดๆ จากสวนจากกอเลย ฮ้อนมึงบัดนี้ เย็นแล้ว ดูดากก่อนเด้อ หน่อไม้หวานมากนะครับ หวาน หน่อไม้สดๆ ไม่มี อร่อย อร่อย ไม่มีขม ไม่มีอะไรนะครับ สุดๆ แล้วในชีวิตข้อย มาก อ้าว ต่อไปครับ ฟินพี่น้อง ผัวกินแซ่บฮอดเมียครับ จังหวะนี้ โอ้ย เมียบ่ได้กินหรอก ผัวกินเบิด เมียรับแล้วครับ เอาหอย ไหนโชว์วิธีดูดปากดูดดากเด้ สกิล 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 ปากก่อน ถ้าไม่ได้ก็ดาก แต่ถ้าดูดปากได้ก็ไม่ต้องถึงดาก ใช่นะ สกิล สกิลการกินหอย นะครับ สกิลการกินหอยนะ น้องเล็ก โชว์วิธีการดูดปาก อันนี้ต้อง ดูดปากสิ เป่าก่อนครับ เป่าก่อน เป่าก่อน มันฮ้อน แต่ถ้าคนฝีมือคือดูดทีเดียวออกจากปากนะครับ ไม่ต้องเป็นดูดดากไหม พุ่งใส่หน้ากูต้องให้ดูดมาแล้ว ลองดีครับ นี่ก็จังไรครับ นี่ ต่อไปวิธีการดูดดาก ผมไม่ต้องเห็นนะครับ มันไหลออกแล้วครับ มันต้องดูดดากก่อน เอาหน่วยมาให้ หน่วยมาให้ หาหน่วยให้มันดูดดากเลย เมื่อกี้เขาดูดปากไปแล้วเลย ครับ ต้องดูดดาก คือบางทีเนี่ย มันดูดบ่ได้ เขาต้องดูดดากก่อน เอาอ่อมหอยลูกมา อ่ะ พี่น้อง เอาหอย อ่อมหอย บ้านเฮาเอิ้นหอยจูบครับ อ่อมหอย ภาษากลางเพิ่นเอิ้นหอยขมเนาะ หอยขม อ่อมหอยลาว ก่อนทำครับ อ่อมลาวลูก สับก้นแหลมมันออกก่อน สับก้นแหลมมันออกก่อนครับ เวลากินจะได้กินง่าย ปากดูดกินได้เลยนะครับ หนูกินข้าวกับอะไร อันนี้หัวหอย หัวหอย หัวหอย วิธีกินนะครับ เข้าปากแล้วแบบ จุ๊บแรงๆ จุ๊บแรงๆ ถ้ามัน นะครับ หลุดเข้าทั้งหน่วยเองไหน ครับ จับนะครับ ใส่มือจับ จับแน่นๆ โอ้ กินขนมเยอะจัง ทำไมไม่กินข้าว ฟินวะ อร่อย ฟินเลยเนาะ ฟินเฟอร์ครับ ฟินเฟอร์ แล้วใครจะมาสาธิตการดูดดากให้ผมดูครับ เนาะ เดี๋ยวได้กินข้าวก่อน ผม โอเคนะครับ นี่ ดูดดาก ครับผม สวัสดีครับ เกษตรมิตรจะมา ครับ สาธิตการมันดูดดาก แม่น เพราะว่ามันจะเป็นการ อร่อย สุญญากาศอะ นี่ขี้เพี้ยนะมาว่าดูดดาก แซ่บ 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 กินยังไง ของเอาเขามาตุย จำได้นานกับพ่อ จ้าครับ อ่อมหอยก็อร่อย ได้กินรสชาตินี้แบบมานานแบบ เดี๋ยวต้องมาเฮ็ดงาน บ่ทันได้เจอแบบนี้เลย อร่อย บ่ได้มาสมน้ำผิดนะ ผักติ้ว จ้ำครับ คำเขาปั่นแก่นๆ ครับ จ้ำ คันปั่นบ่แก่นมันสิเหื่อย มันจะเยื่อยครับ มันสิเยื่อย เออ เยื่อย ออกเสียงผิด แซ่บนิดหน่อย โอ้ นี่ยังบ่เยื่อยเลยบ่เนี่ย คำเขาใหญ่ เพราะว่า เขาเรียกว่า หำน้อย ปั้นแน่น ปั้นแน่น โอ้โห เดี๋ยวแกงหน่อไม้ให้เด็กน้อย หอยก็แบ่งไปตัว นี่เปื่อยบ่ ตักเอาดิ ได้ แบ่งเลย โอ้ เนี่ย บ่ย่างเนื้อย่างหยังให้เขาเจ้ากินก่อน เออ ย่างหมูให้ลูกก็ได้เฮ้ย นี่ไปก่อน ย่างเนี่ยค่อยกิน ลูกโดด บ่ ลูกโดด เด็กน้อย เด็กน้อยไหม ไอ้ลูกกินข้าวแลงกันไหม ย่างหมู เออ เด็กน้อย บ่ยากเลยกินได้มื้อย่างก็ดีย่างอยู่ เดี๋ยว อันกล้าดีไหม นี่ถ่านกำลัง โอ้ กำลังกล้าดี กำลังกล้าเลยอะ เดี๋ยวย่างให้แป๊บเดียว แกงหน่อไม้ โอ้โห นะ น้องใหม่ มา ไม่ได้กินแบบนี้มานานละ อร่อย เอาพี่น้องครับ ติ้ว ติ้วเด้อ ติ้ว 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 ติ้วหมายถึงน้อยๆ ปะ ติ้วแดงครับ ผักติ้วแดง มีรสขมเล็กน้อย โอ้ ซุปผักติ้วแซ่บเลย ซุปเห็ดป่า เออ เห็ด เห็ดกระด้าง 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 แซ่บน้ำเครื่องเลยเว้ย แกงหมกหอย เนาะ แซ่บมันจะแปดตะไคร้หมดแล้ว แม่น ใส่แต่ผู้ตำมาดิ ใส่แต่ผู้ตำ ผู้ตำแม่งแซ่บ มาเนี่ย มึงลองกินยำกินหน่วยมันไป หอม อาจสิแซ่บอยู่หน่วยมันก็เลยลองยำเบิ่ง ยำเบิดหน่วย แค่ต้มกินน้ำคาวมันซื่อๆ ก็แซ่บแล้ว เคยได้ยินแต่น้ำคาวปลา มีน้ำคาวหอยด้วยวะ น้ำคาวหอยด้วย เขาคิดหาเอาในสวนนี่แหละ นะ อยากกินหยังก็ แต่กินแล้วเล่าเนี่ยไปหากิน มันก็บ่เล่าถึงใจบ่ถึง เออ มันบ่ถึง บางอย่างใส่เองนี่แหละ ตัวนี้คือบ่มีตัวเฮ้ย ตัวมันไม่ใส่ปะ มึงได้ยินเสียงบ่ อยากก่อน เออ เห็นบ่ เห็นกระแสว่ามันหลุดลงนี่แล้ว เน่าเลย อ้าว เม็ดถึงบ่เนี่ย เออ กินไปก่อน เฮาสิกินน้ำ หมู่พวกกินรส เพิ่นงด เพิ่นงดแป้ง คือเฮาน่ะกินประจำ แล้ววิธีดูดดาก ถามว่าเฮาน่ะกินบ่ กินประจำ โอ้ย ลูกโดดบ้านนี่สุดยอดแฮง เอา ใส่ไปหน่วยเดียว จะเอาหลาย ปานใด ใส่ไปหน่วยเดียวเผ็ดปานเท่าอยู่ จะเอาหลายปานใดถามเนี่ย โอ้ เอาหน่วยเดียวก็พอ มันมีเหมือนอะ ปลูกไว้อ้อมนา มาหอย ย่างไปใส่มีแต่ของกิน อันนี้คือเฮาเฮ็ดตามนี่ สาดเลย ปาดไปบ่รู้ล่ะ แต่ว่าเฮ็ดอะ จะไปรอให้เกษียณแล้วค่อยมาเฮ็ดบ่เอา สิมีแฮงเฮ็ดเนาะ รอเกษียณมีแฮงเฮ็ดติ มีแฮงเปล่าเฮ็ดโลด มีแฮงเปล่า คือจั่งเอาเมียเพิ่นให้เอาแต่น้อยแต่หนุ่ม สิมาเอายามเกษียณบ่ได้มีแฮงเฮ็ดคือกันน่ะ เกษียณมาให้มันได้เก็บกินโลดน่ะแหม บ่แม่นมาปลูกตอนเกษียณ อันนี้คือเฮาเนี่ย เฮ็ดไว้ตอนนี้ ลูกได้ต่อยอดเด้ ถึงเฮาสิตายไปยังลูกก็มีอาชีพอะ อย่างน้อยมีความมั่นคงด้านอาหารเนาะ อย่างน้อยมันก็เห็นพ่อเฮ็ด มันก็เฮ็ดเป็นจักหน่อยดอกวะ ความมั่นคงด้านอาหาร มีข้าวมีน้ำกินอยู่นี่ โอ้โห โควิด มันเปลี่ยนเวรกันไปเจียไก่ อาหารไก่แต่ละมื้อน่ะ นี่แหละประถมที่เขาสอนลูก สอน นี่แหละ อื้อหือ มันต้องยังไง มันรู้จักเอาตัวรอดพ่อ เด็กน้อยซุมื้อนี่ ว่ามันสิเป็นจั่งใด อนาคตจะเป็นจั่งใดบ่ฮู้ แต่ก็ให้สลับกันไป หุงข้าวเฮ็ดแนวกินเป็นบ่ หาอยู่หากินเป็นนั่นแล้ว บ่ตาย เสียย้อนกูไปหาหัวแตงไคร้แล้วกูว่า เออ คือพ่อแล้วมันกินหินติดดังอยู่นี่แหละ กินหัวแตงไคร้ มันแซ่บนะข้าวเบือ นี่บ่ นั่นจังหวะตำเนี่ย จังหวะตำ ตำผิดจังหวะข้าวเบือ กินน้ำก่อนแน่ กินได้คือเก่าน้ำอะ จะซื้ออดข้าวอดน้ำมาแล้วใส่มา เช้านี้ที่บ้านสวน เอ้า เฮ็ดอะไรเนี่ย ขั่วบักพริกครับ ขั่วบักพริก หอม กระเทียม นี่มันหม้อแม่นาคนี่หว่า โอ้ย ได้มาจากใต้ดินมันล่ะ ต้องขั่วใส่หม้อดินพร้อมดิ ว่าหม้อใดก็ได้ ว่าจะมันมีคนล้างมาให้ ขั่วบักพริก แล้วก็ต้มบักเขือครับ เขือ ต้มบักเขือ ซุปเหรอ ซุปบักเขือ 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 ได้ที่แล้ว กับกระเทียมได้ที่แล้ว ปรุงไว้ก่อน เดี๋ยวเอาครกก่อน กางเต็นท์ไว้เถียงนาพร้อม าเลี้ยงรุ่นน่ะมาสวนเฮาเนี่ย บ่ต้องไปใส่ดอก เออ ขนาดเกียร์กันยังสิเน่าเลยนะ รุ่นเฮามาอยู่ในช่วงภาวะ บ่ได้เหยียบหลายปานใด เพราะเกลือมันเข้มโพด ก็เลยใส่หน่อย อีก 3 ปี ผลไม้พวกนี้ก็สิออกมั้ง บักพร้าวนำ หัวนาพุ่นก็สิเป็นป่าเห็ด เออ เขาว่าไอ้ต้นยางนาปลูกเห็ดละโงกมันเป็นดีบ่ แม่น แม่น แต่เขาต้องเอายางนา เห็ดละโงกบานๆ น่ะ มาปั่นแล้วก็ไป เอาเสื้อมาล้างครับ เออ เอาสปอนมาสางก่อน เสื้อก่อนจักหน่อย ต้องเอาดอกบานๆ ต้องปั่นใส่ฤดูใด ก็ปั่นใส่ยามฝนนี่แหละ เออ ฝนมัน รดไปตั้งแต่กล้ายังดี เริ่มเติบโตนะ ถ้าต้นยางนี่ปลูกแล้วเขาต้องสับให้ถืกฮากฝอยฮากใหญ่มันน่ะ เพราะว่ามันจะได้ฝังลงไป กระจายไปนำมัน เริ่มเติบโตนะ โอ้ เขาเฮ็ดกินมาหลายสวนแล้ว บ่ได้ไปหาเห็ดป่ายาก เอ้ย เนื้อไม้ ย่างเนื้อแล้วก็ดี โอ้ ไปหาแนวคีบสิ เดินไปหาแนวคีบมั้ง ยกออกก่อน จนทางรถ ได้บ่แนวคีบอ่ะ ใหม่แล้ว ว่าแต่ไฟอ่อนๆ น่ะ เดี๋ยวโทรหา 042 กิน มาจากไหน อิหยังไง เนื้ออิหยังไง กินเน่ากินนึ่ง เออ เน่าเท่ เอาได้กับปั่นแล้ว มาครับพี่น้องครับ ชิมดู มึงแล้วไปนี่กล่องมึง นี่ครับ โอ้ย ซุปบักเขือ ซุปบักเขือครับ ปั่นเข้าข้อ ปั่นเข้าข้อเลย ต้องปั่นแบบ ปั่นครับ แน่นๆ เข้าข้อ แน่นๆ ครับ เน็กลงจักหน่อยครับ เน็กความ เน็บ เน็บโป้ เน็บโป้ เน็กโป้ ให้มันต้องลองความจักหน่อยเหรอ โอ้ยเท่ๆ มาก โอ้ เนี่ย มีแขกมาวันนี้ แม่นแขกปะนี่ แล้วถึงมาเฮ็ดล้างน้ำ โอเคดอก ครับ คุยครับ นี่ครับ นี่ไงครับ อื้อหือ ตาสวด เป็นไงตาสวด ตาเหลียด ข้าก็ตาเหลียดกับตาสวดเนี่ย สุดๆ แล้วในชีวิตข้อย มันของผู้ใดเนี่ย ของผม ลงไหนลงหน้าลง แบบไม่ครอบครอง เอาจังซี่ มา กูเฮ็ดนำเนี่ย สวัสดีครับ ครับผม กินข้าวเช้าครับ ครับ กำลังเห็นกินในรถเมื่อกี้ แก้มน้องนางนั้นดำกว่าใคร อะไรบันดาลใจพี่น้อง ไม่ต้องหาอย่างหรอก สำนักงานบันดาลใจ แม่นบ่ เล่นที่ไหนฝนตกที่นั่น เล่นบอลลูนนี่เก่งครับ ขอบคุณน้องฟ้านะครับ บ่ได้ยากเลย ยากแต่ผมไม่ใช่เลยล่ะ โอ้ ตัวดูเนี่ย หอมยิน มีลูกแรกก็มีลูก นาเฮาบ่ได้ใส่สารเคมีเนาะ มันยังอยู่ แต่ว่าที่มันหายไปเพราะว่านกปากห่างมาลง หามันเนี่ย เวลาฝนตกเนี่ย ผัวไปเก็บมาได้ทีละหม้อต้ม ต้มกินกับตำส้ม ยังมื้อนี้ โอ้ หวานจ้วงๆ อ่ะ มันดอกกระเตื้อนี่มันจิ้มกินกับตำส้มเลย ครับ สุดยอดอ่ะ นกต้ม นกปากห่างกินกัน กระดูกมันแข็ง พวกหงส์พวกนก กินดูมันเลยแม่นเนาะ จอย หยาบ ข้าว ปุย แต่พวกเขาบ่กินกันหรอ เครื่องบ่ถึงกับบ่แซ่บ อุ้ย มันเป็นนกเจ้า นกปากห่าง มันบ่ได้กินมันดอก นกเจ้ามันบินเจ้ยเจิด อพยพ ฮะ นกเจ้าบินเจ้ย เจิด ซุมื้อนี่มันเป็นนกอพยพอะไร มันอยู่ประจำถิ่นอะไร นกขุมลีเด้ นกเจ้าบินข้ามต้นไม้ไปเลย นกขุมลี คือคนนี่แหละ มีข้างบินไปคักปานนั้นบ่ ปรับตัวเอาจัก ไม่อยากอพยพอะไรใช่ไหม มันอยากจากหน้าปี อยากจากหน้าปีก็ไปอยู่หน้าปัง เอามันอยาก